హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే చాలామంది గొంతులో జలుబని అంటే తమ్మడ, తర్వాత దగ్గు, జలుబు ఇలాంటి సమస్యలతో బాధపడే వాళ్ళకి ఒక మంచి కషాయాన్ని అయితే కనుక ఈరోజు వీడియోలో చెప్తాను. ఖచ్చితంగా మీకు ఎప్పుడైతే దగ్గు కానీ జలుబు కానీ అలాగే గొంతులో ఏదో తెమ్మడ ఉన్నట్టుగా అనిపించినా సరే వెంటనే మీరు తయారు చేసుకొని దీన్ని తాగితే నిమిషాల్లోనే అనమాట మీకు చక్కగా రిలీఫ్ వచ్చేస్తుంది. చాలా చాలా హెల్తీగా ఉంటారు. ఇంకా అనేక రకాల అనారోగ్య సమస్యలను కూడా పోగొట్టడానికి కూడా మనకి ఇది చాలా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. ఎవరైతే దగ్గు జలుబు ఇలాంటి సమస్యలతో బాధపడుతూ ఉంటారో వాళ్ళు ఖచ్చితంగా ట్రై చేయాల్సిన టిప్. కాబట్టి ప్రతి ఒక్కళ్ళు అశ్రద్ధ చేయకుండా పద్దాక మనం ట్యాబ్లెట్స్ వేసుకున్న ఇబ్బంది అవుతుంది. కాబట్టి ఫ్యూచర్లో అలాంటి ట్యాబ్లెట్స్ కాకుండా చక్కగా ఇంట్లోనే న్యాచురల్గా తయారు చేసుకొని కొంచెం గోరువెచ్చగా ఉన్నది తాగండి. ఓకే ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసేద్దాం. స్టార్ట్ చేసే ముందు ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా మీరు ఏం చేస్తారంటే ఒక గిన్నె తీసుకొని ఒక గ్లాస్ వరకు వాటర్ని తీసుకోండి. మరీ ఎక్కువ వాటర్ కూడా అవసరంలా. తర్వాత చిటికెడు సాల్ట్ వేసుకోండి. ఒకవేళ మీకు బీపీ ఉందనుకోండి మీరు సాల్ట్ని స్కిప్ చేసేయచ్చు, మిగిలిన వాళ్ళు మాత్రం వేసుకోవచ్చు అనమాట. సాల్ట్ కొంచెం చిటికెడు మాత్రమే వేసుకోండి. సాల్ట్ అనేది ఏంటంటే మనకి దగ్గు జలుబు ఇలాంటి సమస్యలను పోగొట్టడానికి, గొంతులో ఉన్న తెమ్మడని పోగొట్టడానికి, గొంతు నొప్పి సమస్యలు ఏమైనా ఉన్నా సరే గొంతులో ఉన్న ప్రతి సమస్యను కూడా పోగొట్టడానికి కూడా మనకి చాలా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. రిజల్ట్ కూడా చాలా త్వరగా వస్తుంది మీకు తీసుకోవడం వల్ల. ఇది ఇంకా చాలా రకాల మన బాడీలో ఏమైనా బ్యాక్టీరియా క్రిములు ఏమైనా ఉన్నా సరే వాటి అన్నిటినీ కూడా పోగొట్టడానికి కూడా మనకి ఈ సాల్ట్ అనేది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. కాబట్టి మీరు సాల్ట్ అనేది చిటికెడు మాత్రమే యాడ్ చేసుకోండి, ఎక్కువ యాడ్ చేసుకోక్కర్లేదు. తర్వాత ఏంటంటే మీరు ఈ విధంగా మనకి ఉంటాయి కదా మిరియాలని ఒక 10 వరకు మీరు లైట్గా దంచి వేసుకున్నా పర్లేదు, లేదనుకుంటే డైరెక్ట్గా వేసుకున్నా పర్లేదు. మిరియాలు అనేవి ముఖ్యంగా ఎందుకు యూజ్ అవుతాయి అంటే జలుబుని పోగొట్టడానికి, తెమ్మడిని పోగొట్టడానికి, అలాగే దగ్గుని పోగొట్టడానికి, గొంతులో ఉన్న నొప్పి కానీ చాలామందికి గొంతులో దురద, గొంతులో ఏదో కిచ్కిచ్చమన్నట్టు అలాగా అన్నట్టు ఏమైనా ఉన్నా సరే అన్ని రకాల గొంతు సమస్యలను కూడా మనకి పోగొట్టడానికైతే కనుక ఈ మిరియాలు అనేవి చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తాయి అనమాట. కాబట్టి మీరు మిరియాలను అయితే కనుక ఒక 10 వరకు వేసుకోండి, ఎక్కువ కూడా మనకి అవసరం లేదు. తర్వాత ఏం చేస్తారంటే దీంట్లోకి కొంచెం పసుపు అనమాట. అది కూడా ఏంటంటే ఒక 1/2 టీ స్పూన్ వరకు పసుపుని యాడ్ చేసుకోండి. పసుపు వల్ల మనకు తెలుసు కదా మన బాడీలో ఉన్న అన్ని రకాల వ్యాధులను పోగొట్టడానికి చాలా బాగా ఉపయోగపడుతుంది. పసుపు వల్ల ఏమవుతుందంటే ముఖ్యంగా తెమ్మడం పోగొట్టడానికి, దగ్గు జలుబు గొంతు సమస్యలు అన్నిటిని పోగొట్టడానికి మెయిన్గా మనకి ఈ పసుపు అనేది చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది అనమాట. కాబట్టి మీరు పసుపును కూడా వేసుకోండి. అలాగే ఇది మీరు వెంటనే ఎప్పుడైతే మీకు దగ్గు జలుబు తర్వాత గొంతు సమస్యలు తెమ్మడ ఇవన్నీ ఎప్పుడైతే ఉంటాయో వెంటనే మీరు తయారు చేసుకొని తాగితే నిమిషాల్లోనే మీకు రిలీఫ్ అనేది ఉంటుందన్నమాట. మీకు వెంటనే రిజల్ట్ అనేది వచ్చేస్తుంది. చాలామందికి జలుబు వల్ల చాలా రకాల ప్రాబ్లమ్స్ కూడా ఉంటాయి. కాబట్టి అశ్రద్ధ చేయకుండా వెంటనే దీన్ని తయారు చేసుకోండి. ఇప్పుడు వీటిలన్నింటిలో వేసుకున్న తర్వాత ఏం చేస్తారంటే స్టవ్ ఆన్ చేసుకొని స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా మరిగించుకోవాలన్నమాట. మనం ఒక గ్లాస్ వాటర్ పోసాం కదా, అందులో కొంచెం పావు వంతు వరకు మనకి వాటర్ అనేవి తగ్గిపోతాయి. అలా తగ్గిపోయేంత వరకు బాగా వేడి చేసుకోవాలి. తర్వాత మనం ఇందులో వేసుకునే ఏవైతే ఇంగ్రీడియంట్స్ ఉన్నాయో అవన్నీ కూడా మంచిగా కలర్ చేంజ్ అయిపోతాయి అనమాట. మినిమం దీనికోసం మనం ఎక్కువ టైం కూడా అవసరంలో ఒక 5 మినిట్స్ వెయిట్ చేసుకుంటే సరిపోతుంది. తర్వాత ఏంటంటే ఇది కొంచెం మనం ఎక్కువగా కూడా తాగకూడదు డైలీ, కాబట్టి ఎందుకంటే వేడి చేస్తుంది. కాబట్టి మీరు ఇది తాగుతున్నప్పుడు వాటర్ కూడా ఖచ్చితంగా మినిమం రోజుకి ఒక 3-4 లీటర్లైన వాటర్ తాగడం చాలా చాలా మంచిదన్నమాట. చూసారు కదా, ఇలా బాగా మనం మరిగించుకోవాలి. మనం టీ కాసేటప్పుడు ఎలా అయితే మరిగించుకుంటామో సేమ్ అదేవిధంగా దీన్ని కూడా మనకి అదేవిధంగా మరిగించుకోవాలన్నమాట. చూసారు కదా, ఈ విధంగా బాగా మరిగిన తర్వాత అప్పుడు మీరు స్టవ్ ఆఫ్ చేసుకొని తీసుకోండి. తర్వాత ఏం చేస్తారంటే స్టవ్ ఆఫ్ చేసుకున్న తర్వాత గోరువెచ్చగా ఉన్నప్పుడు మనం ఫిల్టర్ చేసుకోవాలి. చల్లగా అయిపోతే రిజల్ట్ కనిపించదు. కాబట్టి మీకు ఏం చేస్తారంటే మీరు టీ తాగుతారు కదా, అంత వేడిగా ఉన్నప్పుడు ఒక చిన్న గ్లాసులోకి అయితే ఫిల్టర్ చేసేసుకోండి. ఎక్కువ కూడా మనకు అవసరం లేదు, టీ గ్లాసులో తాగితే సరిపోతుందన్నమాట. మీకు ఎప్పుడైతే ఆ సమస్య వస్తుందో వెంటనే దీన్ని తాగొచ్చు. కాకపోతే ఏంటంటే దీంట్లో మీరు తేనె కూడా యాడ్ చేసుకోవచ్చు. తేనెని యాడ్ చేసుకొని తీగా తాగడం కన్నా మనం ఇలానే చక్కగా డైరెక్ట్గా వేడిగా ఉన్నప్పుడు ఇలా ఘాటుగా ఉన్నప్పుడు తాగితేనే మనకి రిజల్ట్ అనేది చాలా త్వరగా వస్తుందన్నమాట.
కాబట్టి మీరు మ్యాక్సిమం తేనె ఏమీ యాడ్ చేసుకోకుండా తాగండి. ఇలాగే చక్కగా డైరెక్ట్గా తాగడం వల్ల రిజల్ట్ మనకి త్వరగా వస్తుంది. వేడివేడిగా తాగటం వల్ల ఘాటు ఉండడం వల్ల ఏమవుతుందంటే మీకు రిలీఫ్ అనేది వెంటనే కనిపిస్తుంది. పెద్ద గ్లాసులు ఏం తాగక్కర్లా, ఓన్లీ టీ గ్లాసులు తాగండి. 1-2 రోజులు తాగితే సరిపోద్ది. వెంటనే మీకు రిజల్ట్ అనేది 100% ఉంటుంది. కాబట్టి ఎవరైతే ఇప్పుడు నేను చెప్పిన సమస్యలతో బాధపడుతున్నారో వాళ్ళు ప్రతి ఒక్కళ్ళు కూడా ఈ టిప్ని ట్రై చేసి ఖచ్చితంగా వీడియోని అయితే లైక్ చేసి మీ అభిప్రాయాన్ని కామెంట్ చేయండి. అలాగే ఈ వీడియోని తప్పకుండా మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి. అలాగే ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే అండి, థ్యాంక్ యూ.